케미에 대해서 물어봐 주셨는데, 네, 저는 현장 분위기가 밝고 저희끼리 즐겁고 화목하면 그 케미는 당연히 늘 잘 나올 거라고 확신을 해요. 그래서 이번 작품도 저희의 케미는 너무나도 좋을 거라고 자부하고요. 막내라서 좋은 점이요? 막내가 최고입니다. 어떤 점이요? 일단은 항상 챙김받고요. 네, 뭔가 찡찡댈 수 있고요. 네, 그래서 항상 이쁨 받는다는 거, 현장에서 이쁨 받는다는 거, 그게 가장 최고이지 않나요? 그래서 함께 하시는 분들께 늘 항상 감사하고, 네, 이 자리를 빌어서 사랑한다고 말씀드리고 싶네요. 네. 정말 그동안 가슴속에 넣어두었던 사랑한다는 말을 이 자리에서 꺼냈는데, 사실 우리 고경표 씨도 참 어려 보이고 본인 나이로 보이지만 다른 분들이 너무 역대급 동안이잖아요. 그런 점에 대해서는 어떻게 생각합니까, 고경표 씨? 그렇기 때문에 저는 함께 작업하고 그리고 제가 노안인 것을 저는 항상 자부심으로 삼고. 나빴어요, 경림 누나. 나는 노안이라고 말한 적이 없어요. 저는 제 나이로 보인다. 근데 다른 자백을 분들이 이끌어냈잖아요. 다른 분들이 동안이다. 그런 거 아니겠습니까? 예. 네. 자백하자면 저는 노안인 거를 너무나도 제 장점이라고 생각을 해서. 딱 자기 나이로 보여요. 그런가요? 예. 그럼 좀 곤란해지는데. 네, 그래서 저는 지금 현장이 너무 즐겁고 그래서 빨리 작품을 마주하고 싶어요. 네. 보여주고 싶고. 네. 네, 좋습니다.